我佇寫這張批的時陣，天頂有足媠的雲，予我想著寄我頭的天。氣氛好，毋是愛看黃市長帶你來，對吧？生日快樂！對我來講，上有意義的，每一分每一秒，我攏感覺足快樂的。我保證，一定會予你過好日子，照顧你一世人。你是咧搬電影喲？你有時間講小妹哥哥弟？番薯佮炒飯選袂出來。啥是番薯？啊，我佮阿純會先交往一陣，啊，到時若提親有成功，你會來予我請呢？人生幸福簡單，平平凡凡就是咱。